އަދި މިރޭ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، އަދާލަތު ޕާޓީގެ މަޝްވަރާ މަޖިލީހުން ދާދި ދެންމެއަކު ނިންމި ނިންމުމަކާ ގުޅިގެން އެކަން ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށް. އަދި އަދާލަތު ޕާޓީގެ މަޝްވަރާ މަޖިލީހުން ދެންމެ މި ނިންމި ނިންމުމަކީ، މިއަހަރުގެ ރިޔާސީ އިންތިޚާބަށްޓަކާ އަދާލަތު ޕާޓީން ގައުމީ އިއްތިހާދު ޕާޓީއާއެކު ހެދި ކޯލިޝަން ހަދާފަ ވަނީ، ކުރީގެ ރައީސް ނަޝީދު މާތްވެގެންވާ އިސްލާމް ދީނަށާ ދިވެހި ޤައުމިއްޔަތަށް ދީފައިވާ ބޮޑެތި ގެއްލުންތަކާ އަދި ހިންގާފައިވާ ޖަރީމާތަކުން މި ޤައުމު ސަލާމަތްކޮށް، އެ ޙާލަތު އަނބުރާ މި ޤައުމަށް އިޔާދަވިޔަ ނުދިނުމަށްޓަކާ ކަމަށް ވާތީ. ގައުމީ އިއްތިހާދު ޕާޓީއާއެކު ފުޅާ ކޯލިޝަނެއް ހަދައިގެން، ނަޝީދު އެނބުރި ނައުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތެއްކޮށް، ޤައުމު އަމާން ސަލާމަތްތެރި ބަނދަރަކަށް ގެންދިޔުމަށް މަސައްކަތް ކުރުމަށް ކަމަށް ވެފަ. މި ކޯލިޝަނުން މިހާ ހިސާބަށް ކުރެވުނު މަސައްކަތުން ނަޝީދުގެ ކިބައިން މި ޤައުމު ސަލާމަތް ކުރުމަށް ކުރި މަސައްކަތަށް އެއްވެސް އަލިމަގެއް ފެންނާނެ ކަމަށް ނުފެންނާތީއަށް، އަދި ކޯލިޝަންގެ ތެރޭގަ ހަގީގަތް ނޭނގޭ ކަންތައްތަކެއް ހިނގަމުން ދާތީ، މިރޭ އާދެ، 2013 10 ޖުލައިގަ އަދާލަތު ޕާޓީގެ މަޝްވަރާ މަޖިލީހުގަ ބޭއްވި ބައްދަލުވުމުގެ 97% އަޣްލަބިއްޔަތުން މި ކޯލިޝަނުން ވަކިވުމަށް އަދާލަތު ޕާޓީން ނިންމި ނިންމުން ތިބޭފުޅުންނަށް ހާމަކޮށްދިނުމަށްޓަކާ. އަދި އަދާލަތު ޕާޓީން މި ނިންމުން މިގޮތަށް ނިންމަން ޖެހުނީ، ކޯލިޝަންގެ މެދުގަ އުފެދިގެން ދިޔަ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ، ވޭތުވެދިޔަ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ ކުރި މަސައްކަތްތަކަށް އެއްވެސް ހައްލެއް ނުލިބުނު. އަދި މި ދަނޑިވަޅުގަ އިސްލާމް ދީނާ، ދިވެހި ޤައުމާ އަދި ރައްޔިތުންގެ މަސްލަހަތާ ހައްގު ހިމާޔަތްކޮށްދިނުމަށް އަދާލަތު ޕާޓީން ކުރެވެން ހުރިހާ މަސައްކަތެއް ﷲ އިރާދަކުރެއްވިޔާ ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ހުރިހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުމެން އަރުވަން. މާތް ﷲ އިރާދަކުރެއްވިޔާ ނަޝީދުގެ ނުބައި ވަކިތަކުން މި ޤައުމު ސަލާމަތްކޮށް، ރައްޔިތުންނާގެން އަމާން ބަނދަރަކަށް ދިޔުމުގެ މަގު ތަނަވަސްކުރުމަށް އަދާލަތު ޕާޓީ އިރާދަކުރެއްވިޔާ ކެނޑިނޭޅި މަސައްކަތް ކުރާނެ. ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އެފަދަ މަގެއް ހޯދުމަށް އަދާލަތު ޕާޓީން ވަރަށް ހަލުވި މިނެއްގަ މަސައްކަތް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވިޔާ އަރުވަން. މާތް ﷲ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތްލައްވާ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މި ވަނީ ކޮންމެސް ވަރަކަށް ލިޔުމެއްގެ ގޮތުގައި ވެސް މި ތައްޔާރުކޮށްލާ ނިންމާލުން، ތިބޭފުޅުންގެ ތެރެއިން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކޮޕީ އަރުވަން. އާދެ، މިގަޑީގަ އަޅުގަނޑުމެން ނިންމާފަ އޮތީ ހަމައެކަނި މި ސްޓޭޓްމަންޓް. ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް މިކަމާ އިތުރު ތަފްސީލްތަކާ ބައްދަލު ކުރަމުން ގެންދާނެ. އާދެ، ތިބޭފުޅުންނަށް މިހާރު މިވަގުތަށް މި ނޫސް މި ނާޒުކު ވަގުތަށް ފުދޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. ޝުކުރިއްޔާ.